จะพากันมาอีหยังเนาะ เป็นไดล่ะ ของครูน้อยเป็นได ได้อยู่บ่ ได้แล้วบ่ บ่มีปากบอก เว้าทำไม เป็นได ฮู้จักแล้วบ่ บัดการจับจุดอารมณ์ นั่นแหละ ให้อยู่จั่งซั้นแหละ อย่าประสาท คิดเรื่องนั้น คิดเรื่องนี้ ถามเอาอยู่ว่าซั่น ถ้าเอาให้ได้ กูก็เอาให้เลยตัว ปานนี้ อรหันต์ซื่อๆ เนาะ ภาษาส่ำนั้น ผู้นั้นเด้ บาดนี้ รู้อยู่หรือได้หรือบ่ได้ อันจุดอันนี้ ประสาทก็ผู้นั้นอีก สงสัยแล้ว ประสาทหลาย พวกผู้หญิงเป็นจั่งซั้นแหละเนาะ พวกผู้หญิง อันสิจุกจุกจิกจิก สงสัยบ่คายบ่วางเด้ ยากยาก เอานั่นเด้ซั่น กุมอยู่หั่นได้อยู่บ่ จั่งซี้ได้ไหม ฮู้จักแล้วบ่บาดนี้ อันใดให้อยู่จั่งซั้นแหละ เฮาเน้นการทรงฌานเด้ เน้น เฮาสิฮู้จักว่า เวลาเฮาออกไปคิดมากเรื่องนั้นเรื่องนี้นั่นน่ะ มันสิรู้สึกตัวว่า เอ้า คิดไปแล้ว อันนี้ออกหายทันทีเลย เห็นบ่ล่ะ นั่นแหละ นั่นแหละ ให้มันมีตัวอยู่ ตัวรู้ ให้มันรู้อยู่ในหั่น รู้อยู่ในกายของเจ้าของนั่นเอง แต่สิว่าสติปัฏฐานสี่ ย้านเขาได้ดีวะ เนาะ ต้องเว้าบ่คือหมู่ ฮูดังโลด เฮาเน้นตัวนี้ ถ้าเฮาคิดออกไปเรื่องอื่น ให้รู้ตัวขึ้นมาทันทีเลย ให้มาอยู่กับตัวเองให้ได้ นี่แหละ เอาตัวใดตัวหนึ่งมาเป็นจุดรู้สึกตัวให้ได้ เน้นตัวนี้ไว้ เพื่อเป็นการประคองความรู้สึกนึกคิดเจ้าของให้อยู่กับตัวเอง อยู่ในกายนั่นแหละ ลมก็คือกายคือเก่า อาการปีติที่เกิดขึ้นในระหว่างนี่กายคือเก่านั่นแหละ เวลามันคิดเรื่องนั้นเรื่องนี้นะ แสดงว่าตัวนี้หายไป ถ้าตัวนี้หายไปแล้วดึงขึ้นมา ง่ายๆ เหลือบตาเบิ่งปลายจมูกเจ้าของ แย้มปากนิดหน่อย ฟึดขึ้นมาแล้วมันก็ขึ้นมาเองของมันดอก ง่ายบ่ล่ะ บัดมันเป็นแล้ว ตั้งแต่กี้คิดหาอยู่เนาะ มันคาคิด รู้จักบ่ มันคาคิด หาเหตุผลมาใส่มัน แบบนั้นบ่ แบบนี้บ่เด้ บ่มีทาง แต่เฮ็ดไปนำเพิ่นซื่อๆ นั่น โดยบ่ต้องไปคิดว่าสิเกิดแบบนั้น สิเกิดแบบนี้ เป็นเอง เห็นบ่ ฟับฟับ กระดานหน้าผากทันทีเลยเนาะ นั่นแหละ มันบ่ได้ยากดอก มันยากเพราะว่าคนบ่เป็นเว้ากัน ถ้าคนเป็นเว้ากันบ่ยากเลย เหลือบตาลงไปจมูกนะ นั่งฟังธรรมนี่เฮาก็สามารถทรงได้ จักว่าล่ะ นั่งฟังธรรม เอาเสียงธรรมนั่นแหละเป็นคำบริกรรม หรือคิดไปตามมันแหละ แต่ว่าคิดอยู่ในสิ่งที่เป็นกุศลมันเกิดคือเก่าเด้ เอิ้นว่าทรงอารมณ์เป็นกุศลเป็นแบบนี้ อยู่จั่งซั้นให้มันได้ซะก่อน ละหรือบ่ละแนวใดก็เบิ่งเอาตอนนั้นแหละ ถ้าคิดออกจั่งใดก็มีความกังวลห่วงนั่นห่วงนี่ ผู้นั้นผู้นี้แบบนั้นแบบนี้ทันที อาการนี่หายโลด ถ้าเฮาเข้ามาสู่ธรรม ธรรมอันใดก็แล้วแต่ สวดมนต์ก็เป็น เฮาสวดมนต์ทำวัตรนี่มันก็เป็น ฟังธรรมก็เป็น เหลียวเบิ่งรูปพระเพิ่นก็เป็น นึกถึงวัดก็เป็น เนี่ย ถ้ามันเป็นแล้วมันง่ายๆ จักวิธีล่ะ เป็นจั่งซั้น แต่ละคนอยากให้ฝึก ให้มันเป็น ให้มันรู้ด้วยตัวเอง อย่าไปสนใจให้ค่ากับสิ่งอื่น อย่างที่เขาหลายๆ คนส่วนมากนี่ถามเอาคำตอบ ถามเอาคำตอบ แม้นว่าสิรู้คำตอบมากมายเพียงใดก็ตาม แต่ความสงสัยน่ะ ยังไม่หายไป ยังไม่สิ้นไป เพราะว่าตัวเองบ่เป็น มันต้องเกิดขึ้นกับตัวเอง เป็นเอง รู้เอง เห็นเอง เป็นเองนี่ สิ้นสงสัยเด้ ความสงสัยบ่ได้หายไป เพราะว่าได้รับคำตอบเด้อ ไผก็ตาม คือเขาคุยกัน พระอรหันต์ต้องอย่างนั้น พระอรหันต์ต้องอย่างนี้ มันไปเอาพระอรหันต์นั่น คือมันไปจดบันทึกไว้แล้ว ในเจ้าของเอง ยึดมั่นถือมั่นในสีลัพพตุปรามาสนั่นแหละ ว่าพระอรหันต์ที่อ่านมา ที่ได้ยินได้ฟังมา ต้องย่างแบบนั้น ต้องเดินจงกรมเท่านั้น ต้องนั่งสมาธิแบบนั้น ต้องพูดจาไพเราะเพราะพริ้งแบบนั้นเด้ แต่งตัวแบบนั้นนะ เนี่ย คือเขาไปกำหนดให้เฮาเป็นแบบนั้นแบบนั้นไว้แล้ว ให้พระอรหันต์เป็นแบบนั้น พระอรหันต์ต้องบ่มาคลุกคลีกับคน ต้องวางฟอร์มแบบนั้น เนี่ย นั่นแหละ ส่งความคิดออกนอกเบิดเลย ถ้าฮู้ว่ามันเป็นแบบนั้นแบบนั้นแล้ว แต่ของคือยังทุกข์อยู่นี่นะ คือบ่เบิ่งเข้ามาในความรู้สึกนึกคิดของเจ้าของแน่นี่ ความรู้สึกในความพอใจและบ่พอใจของเจ้าของตัวเดียวนั่นน่ะ ความรู้สึกพอใจตัวเดียวนั่นแหละ ถ้าเพิ่นเฮ็ดแบบว่าบ่ถูกตามที่เจ้าของตั้งไว้ เอาไม้บรรทัดมาวัดเพิ่นไว้ ขีดเส้นให้เพิ่นไว้แล้ว ความบ่พอใจเกิดขึ้น อุ้ย บ่แม่นดอก บ่แม่นพระอรหันต์ดอก ว่าเด้ ก็เที่ยวไปเว้าไปถกไปเถียงกันอยู่หั่น ฉะนั้นน้อมมาเบิ่งตัวเองจักฮู้จัก นะ สิฮู้คำตอบจากผู้อื่น ความสงสัยบ่หายไป ถ้าตัวเองเฮ็ดเองเป็นเองแล้ว หาย บ่ถามไผก็ได้ บ่ถามไผเลยล่ะ มันรู้ในหั่นล่ะ นี่แหละ รู้แล้วสิ้นสงสัยเด้ มันเลยบ่กลับไปถามไผอีกนะ คือเฮาเว้ากันเรื่องฌาน เว้ากันเรื่องสมาธิ ขณิกะสมาธิเป็นแบบใด แต่ผู้เป็นแล้วบ่สงสัยเด้ อุปจารสมาธิเป็นแบบใด ทั้งที่มืนตาและหลับตาเป็นแบบใด เนี่ย เฮ็ดเป็นแล้วบ่มีปัญหาเลย บ่สงสัย บ่ถามไผอีก อัปปนาสมาธิหรือฌานสี่เป็นแบบใด แต่เฮ็ดเป็นแล้วบ่ถาม ที่ยังอธิบายมากมายร้อยแปดยังบ่ทันเป็น เป็นแล้วบอกกันนิดหน่อยเท่านั้นเอง แม่นผู้นั้นบ่ทันเป็น เพิ่นก็บอกเฮ็ดเอา เพิ่นก็บอกวิธีให้เฮ็ดแบบนี้ แบบนี้ แบบนี้ แล้วก็บ่อธิบายอีก มันอธิบายไปจั่งใดมันก็บ่เข้าใจ เพราะว่าผู้นั้นบ่ทันเป็น ต้องเอาคำตอบถิ่มออกไปซะก่อน แล้วค่อยๆเฮ็ดไปนั่นเอง นั่นแหละ จั่งว่าแต่ละคนแต่ละคนนะ ไปหาคำตอบจากผู้อื่น เฮ็ดจั่งใดก็ซ่าง ถ้าได้จากคำตอบผู้อื่นแล้ว ความสงสัยยังไม่สิ้นไปเด้อ ยังสงสัย ยังถกเถียงกันนะ ยกความเห็นของตัวเองเป็นใหญ่ ตามความพอใจของเจ้าของ คำว่าความพอใจของเจ้าของ ที่เคยได้ยินได้ฟังมาไว้ ติดกึกเอาไว้ในใจ ว่าต้องเป็นแบบนี้ พระอรหันต์แบบนี้ ต้องพูดจาลักษณะแบบนี้ ต้องเดินจงกรมแบบนี้ ต้องนั่งสมาธิแบบนี้ ต้องเฮ็ดแบบนั้นแบบนั้น โตมันเองบ่คันเคยเฮ็ดจักเทื่อ มันจั่งได้สิฮู้จัก นั่นแหละ ว่าให้ทุกคนค่อยๆฝึกหัดไป เฮาเน้นการทรงฌาน เน้นทรง บ่แม่นเข้า ถ้าเข้าฌานน่ะก็คือเข้าฌานสี่ ถ้าบ่ทันได้ถึงสี่มันทรงนะ ประคองจิตอยู่ในความเป็นกุศลนั่นเอง เพ่งอยู่ในอารมณ์มันเป็นกุศล ของพวกเฮาเนี่ยเอาอาการปีติมาเป็นเครื่องยืนยันว่าตัวเองทรงฌานนั่นแหละ เอามันมาจุดรวมไว้จุดนี้ มันจั่งเบิ่งง่าย แต่จุดอื่นมันซาบซ่านไปทั่วทีปแล้ว มันบ่จักว่าสิเอาหม่องใดเป็นตัวยืนยันแน่นอนนะ คนฝึกเอาเอง เห็นเอาเอง เป็นเอาเอง สิ้นสงสัยเด้อ บ่ต้องไปสงสัยดอกว่าไผสิเป็นหยัง บ่มีผู้ใดฮู้ไผว่าไผเป็นอรหันต์ดอกนะ นอกนั้นก็มีแต่การได้ยินได้ฟังมา แล้วก็มาบันทึก ฝังแน่น ยึดมั่นถือมั่นไว้ในใจของเจ้าของเอง แล้วก็เอาไปวัดผู้อื่น เอาไปวัดว่าต้องเป็นแบบนั้น ผู้นั้นเป็นอรหันต์ ผู้นี้เป็นนั่น ผู้นี้เป็นนี่ โอ้ย บารมีสูงว่าซั่น บารมีมันเป็นจั่งใดล่ะนี่ บารมีนั่นน่ะ บุญมันเป็นจั่งใด ถ้าว่าเพิ่นมีบุญหลายเนาะ เจ้าของเคยฮู้อยู่บ่บุญ จั่งซั้น ออกนอกเรื่อง บุญเป็นพิธีใหญ่ๆ ถวายเงินเท่าใดล้าน เนี่ยแหละ โอ้ย บุญ มีหมอลำมาร้องบ่ บุญ จั่งซั้นล่ะ แปลให้มันถูกต้อง บุญคือความสงบเย็น อันเกิดจากการทรงฌานก็เป็นบุญแล้ว บ่เห็นว่าสิใช้เงินจักบาทเด้ล่ะ บุญอันเกิดจากการให้ทาน ทานหยังก็ซ่าง นิดหน่อยก็ซ่าง เกิดความสงบเย็นได้เบิดนั่นแหละ ถ้าเฮาเข้าใจมันแล้ว เข้าใจแล้ว เข้าถึงแล้ว เข้าถึงคือเฮ็ดเป็นนั่นเอง ส่วนมากมันบ่แม่น มันทานแล้วมันก็เร่าร้อนกังวลต่อการขอ เอาของน้อยๆ ส่ำนั้นแหละ ไปแลกของหลาย บ่เข้าใจเด้ว่าไปแลกของหลาย คิดเทียบเบิ่งเด้อ แม่นสิทานเงิน 10,000 ก็ซ่าง สิ่งที่เจ้าของขอนั่นมากกว่าจำนวนที่ทานไปซะด้วยซ้ำไป สาธุเด้อ ของข้าพเจ้าถูกลอตเตอรี่ แจ็คพอต นั่น เบิ่งดูนั่นน่ะ คุ้มกันอยู่บ่ ต่อมาก็ให้ร่ำให้รวย ให้มีความสุข บุญรักษาพระคุ้มครอง พุ้น เอาผู้อื่นมาคุ้มครองอีก เบิ่งดูฮะ ตายไปก็ให้ได้ไปอยู่สวรรค์ มีวิมานใหญ่ๆ เกิดมาภพใดชาติใดก็อย่าให้ทุกข์ให้ยากให้จน คำว่าบ่มีจงอย่าเกิดกับผู้ข้า พุ้นนะ มันบ่ธรรมดาเด้ คุ้มอยู่บ่ล่ะ แต่คิดเบิ่งความคุ้มล่ะ มันบ่แค่นั้นติ ทางคนบ่ทานหยังจักอันซ้ำ ไปจุดเทียนเพิ่น ธูปเพิ่น ดอกไม้เพิ่นนั่นแหละ ขอเอาอยู่ว่าสั่น สั่นงกๆอยู่ นั่นแหละ เลยบ่ฮู้จักบุญ บ่จัก รู้จักแต่พิธีต่างๆนานา แต่ไปหาขอ เทียนก็เทียนเพิ่น ไฟก็ไฟเพิ่นพร้อม ไปนั่งนึกเอาอยู่ว่าซั่น บ่มีทางได้ดอกนะจั่งซั่น แต่ว่าให้พวกเฮานั่น อย่าไปสนผู้อื่น อย่าไปสนกิริยามารยาทผู้อื่นพร้อม อยู่ที่เจ้าของเอง พวกภิกษุนักบวชทั้งหลายก็อย่าคลุกคลีกัน อย่าเว้ากันดุ จักหน่อยผิดกันนะ ว่าแต่ละคนแต่ละคนบ่ทันได้ละอิหยังได้ การคลุกคลีนั่นแหละทำให้เกิดความเสียหายแก่ตน จักหน่อยก็เอาความคิดเห็นของเจ้าของมาถกเถียงกัน ถ้าบ่ถูกใจที่กูยึดมั่นถือมั่นไว้นะ ก็เป็นอันว่าถกเถียงกัน นำอยากเอาชนะกัน การชนะโดยการถกเถียง การชนะโดยความเห็นแก่ตัว แม้ตัวเองยังบ่ชนะเลย สิไปชนะผู้อื่นได้จั่งใด การชนะบุคคลผู้อื่นโดยความเห็นแก่ตัวนั่น ในความเห็นแก่ตัวนั่น แม้ตัวเองนั่นน่ะ ก็บ่อาจสามารถเอาชนะตัวเองได้ สิเอาความชนะมาจากไส นั่นแหละ การชนะใจตัวเอง ที่ฝืนกิเลสได้ ที่ฝืนความอยาก ฝืนตัณหา ฝืนอุปาทานได้ต่างหากล่ะ คือการชนะ ชนะโดยบ่ต้องว่าชนะซ้ำ นั่นแหละ ให้ทุกคนน้อมเข้ามาเบิ่งตัวเอง อย่าไปเบิ่งผู้อื่น อย่าไปให้ค่า ถกเถียงกันอยู่ตลอด แบบนั้นแบบนี้ เป็นซะก่อนเถอะนา สิรู้เองดอก มันได้คำตอบมาแล้ว ตัวเองก็ยังทุกข์อยู่ สิรวมยอดพระไตรปิฎกทั้งเบิดเลยก็ได้ การละความยินดีพอใจโตเดียว ในความรู้สึกของเฮาเอง เนี่ย แม่นเจ้าสิปฏิบัติแบบใดก็ซ่าง วิธีการปฏิบัติสิพิสดารรู้นั่นเห็นนี่ปานใดก็ตาม ล่องหนหายตัวปานใดก็ตาม ถ้าตัวเองยังบ่อาจสามารถวางความรู้สึกที่พอใจตัวเดียวได้นั่นน่ะ เป็นว่าเกิดคือเก่า ผู้ตัดสินผู้อื่นว่าถูก ก็ไปเกิดตามที่เจ้าของยึดมั่นถือมั่นว่าถูก ตัดสินผู้อื่นว่าผิด ก็ไปยึดมั่นถือมั่น เกิดกับอารมณ์ที่มันไปตัดสินผู้อื่นว่าผิดนั่นแหละ คือบ่อยู่กับตัวเอง ฉะนั้นเฮาหันเข้ามาดูความรู้สึกนึกคิดของตัวเองให้ดี ความคิดย่อมไหลไปสู่อารมณ์ทั้งหลาย อันเกิดจากสัญญา สัญญาก็คือความรู้สึกที่พอใจนั่นแหละ สัญญาก็ดี จะเว้ามาแนวใดก็ซ่าง สุญญตวิโมกข์ สัญญาเวทยิตนิโรธก็ตาม มันเป็นศัพท์มันซื่อๆ แต่ความรู้สึกเจ้าของยังมีความพอใจสิ่งใดสิ่งหนึ่งอยู่ ความบ่พอใจก็อยู่ในหั้นแหละ ภพชาติก็เกิดขึ้นตามอารมณ์ความรู้สึกพอใจและบ่พอใจนั่นเอง เนี่ย เว้ารวบเอาเลยอันนี้ มากมายหลายวิธีปฏิบัติ วางคายออก เบิ่งความรู้สึกเจ้าของดีๆ ถ้าจะฮู้ว่าเจ้าของละได้หรือบ่ได้ ความรู้สึกอันใดบ่พอใจ นั่น แสดงว่ามันเกิดจากความพอใจ ยินดีพอใจ เนี่ย ราคะ แปลว่าความพอใจ พอใจในรูป เสียง กลิ่น รส สัมผัส และอารมณ์ความรู้สึก นั่นแหละราคะ รวมราคะทั้งเบิด รวมกิเลสทั้งเบิด มันในความรู้สึกตัวเดียวนั่นแหละ รู้สึกพอใจ ถ้ารู้สึกพอใจแล้ว ความบ่พอใจก็มีมานำกัน ผู้นี้เว้าถูกใจ พอใจ ผู้นี้เว้าบ่ถูกใจ บ่พอใจเนี่ย ก็อยู่นำนั่นคือเก่า อยู่นำเจ้าของคือเก่าอยู่ บ่ได้อยู่นำผู้อื่นเด้นี่ นั่นแหละ รวมให้เบิดเลย ความพอใจในตา สิเบิ่งคนผู้นี้ รูปร่างลักษณะหน้าตาแบบนี้ ในเสียงเด้ เสียงเว้าแบบนี้ม่วน หรือเพลงม่วน รสชาติอาหารแบบนี้ กลิ่นมักแบบนี้ นั่นแหละความพอใจ นั่นราคะเป็นจั่งซั้นน่ะ พอใจในรูป ในเสียง ในรส ในกลิ่น และความสัมผัสทางกายแบบนี้ แต่ว่าใจเจ้าของเอง นั่นแหละ เรียกว่าใจก็คือความรู้สึกนั่นแหละ ใครสิเว้าเนี่ยก็เว้า ถ้าบ่อาจสามารถละความรู้สึกในความยินดีพอใจได้ตัวเดียว ก็ละหยังบ่ได้คือกันนั่นแหละ มันสิเว้าไปเถอะ สกิทาคา อนาคา เว้าไป เว้าไปโลด ยิ่งเว้ายิ่งมาก หลายเรื่อง สรุปยอดเลย กายกับใจตัวนี้สรุปยอดเลย ผู้ใดเข้าใจก็เข้าใจ บ่เข้าใจก็ไปเกิดไปกับความบ่เข้าใจ หรือเกิดกับความเข้าใจก็ซ่าง ทุกสิ่งทุกอย่างมันต้องละอยู่แล้ว สัพเพธัมมานารัง ธรรมทั้งหลาย เกิดขึ้น ดับเบิด เฮาจึงบ่ควรยึดมั่นถือมั่น แม้ความผิด แม้ความถูก พุ้นน่ะ สิธรรมดาบ่ ถ้าเจ้าไปตัดสินถูก เจ้าก็ไปเกิดกับความรู้สึกที่เจ้าคิดว่าถูก พอใจ ถ้าตัดสินผิด ก็ไปเกิดกับความบ่พอใจที่ว่าผิดนั่นเอง นี่รวบยอด เว้าภาษาบ้านเฮาโลด เว้าภาษาแท้มันโลด แต่เว้าแต่บาลีหลาย มันเอาไปเถียงกันตั๊ว สัญญาเวทยิตนิโรธมันหยังวะ สัญญาคือความรู้สึกพอใจนั่นแหละ ถ้ามันบ่มีความรู้สึกพอใจ มันก็เวทยิตนิโรธหั่นตั๊ว แม่นฮ้อนในปัจจุบัน ก็คือฮ้อนในอดีตนั่นแหละเนาะ ก็สัญญาเด้ล่ะ ฮ้อนก็ดี โอ้ย ฮ้อน ฮ้อน เห็นไฟ เป็นไฟอดีต ไฟที่จดจำมาได้กับไฟปัจจุบันก็ฮ้อนคือเก่าอยู่แหม หนาวก็คือกันตั๊ว ตรงนี้แหละ เฮาพยายามที่สิอยู่กับตัวเองให้มันได้เด้อ อยู่กับลม คนที่นั่งสมาธิ คำว่าสมาธิแปลว่าจิตตั้งมั่นในความสงบ สงบในขณิกะที่ 1 อุปจาระที่ 2 อัปปนาที่ 3 ก่อนที่มันสิถึงอัปปนานั่นน่ะ เฮาก็ต้องขณะกับอุปจาระ ก็เป็นไปตามลำดับ ถ้าคนบ่ทันได้ชินเข้าพึบบาดเดียวในฌาน 4 หรืออัปปนาสมาธิเข้าบ่ได้ดอก ก็เลยต้องมาเริ่มต้นในการฝึกหัด สงบ เริ่มต้นแรกน่ะ ก็เลยว่าต้องมีเครื่องอยู่ เครื่องยึดนั่นเอง ยึดหยัง ยึดลมหายใจนั่นแหละ จึงบอกว่าสตินี่คือความคิดนึกถึง นึกถึงคำบริกรรม หายใจเข้าพุท หายใจออกโธแน่ พุทโธก็เป็นพุทธานุสติ ฮูดังของเฮาลมเข้าออก ก็เป็นอานาปานะแล้ว นั่นภาษาบาลีเด้ อานาปานะ ลมเข้าลมออก ฮู นั่นน่ะ เป็นจั่งซั้น อาการปีติเนี่ย เป็นเครื่องยืนยันว่าเฮาเป็นผู้ทรงฌานแล้วเด้บาดนี้ เป็นผู้อยู่ในฌานแล้วเด้บาดนี้ เนี่ย สามอย่างนี่เฮาประคองมันไปเถอะ ละกิเลสแบบใด ละตอนนี้ล่ะ ละตอนเฮ็ดอยู่เดี๋ยวนี้ล่ะ มรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่นำกันนั่นแหละ ลองคิดออกเบิ่งดู ภพชาติเกิดโลดแล้วคิดออก คิดซังผู้นั้น คิดฮักผู้นี้ ลองเบิ่งแหน่ เกิดความรู้สึกในความพอใจและบ่พอใจกับบุคคลที่รักและกับบุคคลที่เกลียดนั่นเอง นั่นแหละภพชาติเกิดขึ้นไปตามอารมณ์ความรู้สึกนั่นแหละ พอใจก็ไปตามภพนั้น บ่พอใจก็ไปตามภพนั้น ความรู้สึกเด้อ เป็นเครื่องยืนยันในเรื่องของภพของชาติ ความรู้สึก รู้สึกที่พอใจ โอ้ย พอใจ แม้กระทั่งว่าพอใจในการได้ทำบุญสร้างวัดนะ ก็ไปเกิดไปตามบุญ ทำบุญสร้างวัดนั่นแหละ บาดนี้บ่พอใจในความ บาดนี้ทำบุญสร้างวัดคือกัน แต่ว่าบ่พอใจในรูปทรงของศาลา ก็เกิดมีความทุกข์ร้อนในตัวของเองนะ บ่แม่นธรรมดาเด้ พอใจในรูปอันนั้น บ่มักหน้าทรงนี้ อุ้ย ไข้นั่นไข้นี่ สะขีดความร้อนอยู่หั่นแหละ เลยเกิดความไม่พอใจ เห็นบ่ล่ะ ก็ไปตามความบ่พอใจ เนี่ย ภพเกิดขึ้นทั้งวันแหละ เว้าส่ำนี้ง่ายๆ ส่ำนี้ก็สิบ่เข้าใจ บ่เข้าใจก็ไปตายซะก่อนเนาะ มันจั่งบ่บาปเพิ่มขึ้น ถ้าอยู่โดนหลายมันบาปเพิ่มขึ้น เพิ่มขึ้นนะ ตายไปลงไปใส่กรรมตัวเก่าซะก่อน ขึ้นมาจั่งมาเฮ็ดเอาใหม่ จั่งซั้นแหละ นี่คือคำเว้าอันนี้แหละ ถ้าผู้ใดบ่พอใจปุ๊บนั่นน่ะ เบิ่งเอาอารมณ์เจ้าของ เอ้า อิหยังคือบอกกูไปตาย ก็ว่าเด้ นั่นแหละบ่พอใจ ถ้าเชื่อก็เฮ็ดนำโลดแหล้ว ยากหยังเนาะ บ่แม่นกู เข้าใจง่ายๆ แนวนี้เนาะ ยายทองหวด ยายทองใสมาบ่มื้อนี้ โอ้ พุ่นอยู่เนาะ ยายทองใส ยายทองม่วนอันนั้น อย่าให้พื้อออกเด้ ทองม่วนนั่น ถ้าพื้อออกก็เว้าขนาดเด้นั่นก็เลย ม่วนไว้หั่นล่ะเด้อ จะพื้อออกมา พื้อฟับไว้ ม่วนไว้ ม่วนไว้ในใจเจ้านั่นแหละ ทุกๆ คนพยายามฝึกหัดอยู่กับตัวเองเด้อ เน้นขนาดเลย เกี่ยวกับการอยู่กับลมหายใจกับอาการปีตินี่ บุคคลที่นั่ง บัดนี้ เอาบุคคลที่นั่ง หลายๆ อย่างที่มันสิเกิดผ่านให้เฮาฮู้เห็นในการสั่น ในการโยก ในการปลื้มขึ้นมา อิ่มอกอิ่มใจ ในการคล้ายๆ กับโตสิลอย แต่ในความรู้สึกของบุคคลผู้นั้นน่ะ ถ้าเฮาเข้าไปปรุงแต่งว่ามันสิลอยโลดเด้ ถ้าเฮาแค่รู้สึกตัวซื่อๆ มันก็บ่ลอยดอก มันอยู่จั่งซั้นของมัน โตใหญ่ขึ้นมั่ง โพงขึ้นมั่ง ยาวขึ้นมั่ง หลุบลงดินมั่ง หน้าหยาหยาชาชามั่ง แต่ของข้าคิดฆ่ามันอยู่เด้น่ะ คิดเด้น่ะ จั่งฮู้จักว่านั่น แน่ มันเลยบ่ได้ตั้งมั่นในความสงบนะ เพราะว่าออกมาคิด มารู้สึกกับมัน แล้ววิจัยวิจารณ์มัน โอ้ โพงขึ้นแล้วกู โอ้ย ลอยแล้วกู ออกแล้วเด้นั่น ออกจากความตั้งมั่นในความสงบแล้วเด้ นั่นแหละ มีอาการขนหัวลุกซู่ซ่าวูบวาบขึ้นมา จนว่าขนหัวตั้งสักลากพุ้นเด้ แข็งๆ พุ้นเด้ บ่ธรรมดาเด้ ถ้าเฮาบ่ออกมาคิดให้ค่ากับมัน สงสัยว่านี่คือหยัง นี่คืออะไร ก็บ่มีปัญหาหยัง ก็เลยบอกว่า เฮาพยายามที่สิให้มันเข้าถึงอัปปนาสมาธิ ที่มันบ่เข้าถึง เพราะเฮามาให้ค่าหรือสงสัยสิ่งนี้ว่าซื่อว่าจั่งใด หรืออิหยังเกิดหยังขึ้น เกิดความย้าน ความตื่น ความหลายๆ อย่างที่เฮาบ่เข้าใจ เพราะว่าเฮาบ่เคยเป็น แม่นสิบอกว่าอันนั้นแหละคือปีติ ปีติมันมีห้าอย่างซี้ ถ้าคนบ่เคยเป็นก็ถามเอาอยู่หั่นแหละ ถ้าคนเคยเป็นแล้ว โอ้ อันนี้บ่เอิ้นว่าขนพอง อุทกาปีติ นี่ขนพองสยองเกล้า โอ้ แบบนี้นี่เนาะ นี่ก็เข้าใจแล้ว ถิ่มไป นั่นแหละ ผรณาปีติ โยกอิ่ม โยกหน้าโยกหลัง อิ่มเอิบในหั่นเองนะ เป็นจั่งซั้น ถ้าเพิ่นว่า เพิ่นบอกซื่อมันแล้วปุ๊บ อ๋อ อันนี้เนาะ นี่ พอคนเคยเป็นสิ อ๋อ แล้วก็ถิ่ม สิบ่สงสัยอีก เพราะว่ามันเคยเป็น แต่คนบ่ทันเคยเป็นนี่ เว้าจั่งใดก็ซ่าง สิคิดเอาเองเด้ เป็นจั่งซั้นบ่ มันสิจินตนาการเอา นั่นแหละ หลายๆ บัดนี้พระโอกันติกาปีติ แสงสว่างเกิดขึ้น คล้ายฟ้าเหลื่อมมั่ง แสงพุ่งไปข้างหน้ามั่ง พุ่งเข้ามาหามั่ง วาบขึ้นเลยมั่ง นะ นี่คือประเภทนั่งหลับตาก่อนเด้อ เป็นจั่งซั้น แล้วก็สิเห็นนิมิตหยังต่างๆ นานาสารพัด นิมิตเห็นผี เห็นเปรต เทวดา อินทร์ พรหม เห็นพระสงฆ์องค์เจ้า เห็นพระพุทธรูป เห็นพระพุทธเจ้า หลายอย่าง แต่เฮาบ่ออกไปคิดให้ค่ามัน สงสัยมัน ถามมันว่านั่นคือหยัง คือหยังจั่งซี้ ก็บ่มีปัญหาหยัง มันสิค่อยประคองจิตลึกเข้า ลึกเข้าไปของมันเอง แล้วมันก็สิเห็นเฉพาะลมบัดนี้ เห็นเฉพาะลม ลมสิค่อยหดสั้นเข้า หดสั้นเข้าดอก นี่ก็คิดเอาอีก ถ้าผู้บ่ทันเคยเป็นนะ มันสิเห็นแต่แท่งลมนี่ แต่ว่ามันฟิดแฟดฟิดแฟดอยู่ในโพรงหูดังเฮานี่นะ อยู่หูดังนี่เด้ ฟิดแฟดฟิดแฟดฟิดแฟด แล้วอีกอาการหนึ่งสิเกิดขึ้น คือความรู้สึกว่าคือใจสิขาดนี่ดอก เอาไปมาแล้ว พอตอนคือใจสิขาดนี่จั่งซี้ บางทีก็เข้าไปคิดอีกกันไหม เอ้า กูคือบ่ภาวนาวะนี่ คำบริกรรมมันหายเด้ ที่จริงคำบริกรรมก็ต้องหายอยู่แล้ว แล้วสิเหลือแต่ลม เพราะแต่เหลือแต่ลมมีความคิดหนึ่งในขณะที่อึดอัดมั่ง ก็เลยเกิดความตัวนี้ขึ้นมา เอ้า กูคือบ่ภาวนาวะ เนี่ย มันกำลังสิเผลอผุดไปสู่อัปปนาสมาธิ ส่วนมากตัวนี้ผ่านยากอยู่ เฮ็ดจั่งใดล่ะ ก็เฮ็ดเรื่อยๆ นั่นล่ะ เฮ็ดดุๆ ทำให้บ่อย ทำให้มาก แล้วก็เกิดความเคยชิน ในความรู้ ในความเห็น ในความปล่อย มันสิเป็นของมันเองบัดนี้ คิดเอาว่าเป็นได้ ต้องเฮ็ดเอา เฮ็ดไปเรื่อยๆ เฮาจั่งสิถึงได้ในความสงบอันนั้น เฮ็ดดูเข้า ดูเข้า เฮาสิเกิดความเคยชิน เฮาสิฮู้ทางของมันเองดอก นี่คือประเภทนั่งสมาธิ พวกสมาธิหลับตาเห็นนั่นเห็นนี่ บ่ต่างจากฝัน บ่ต่างกันเลยจากฝัน แต่ว่าอย่านำเอาฝันนั่นมาคิดปรุงแต่งต่อเด้ เห็นก็เห็นจริง แต่เรื่องบ่จริงดอก เห็นจริงในความเห็นนั่น แต่ว่าเฮาเห็นแต่เฮาผู้เดียว แล้วก็อย่านำภาพฝันน่ะมานั่งนึกถึงอันนั้นอันนี้ เห็นอันนั้นอยู่หั่น เห็นอันนี้นี่ นำไปก็มีเด้ หรือเอิ้นว่าฝันทั้งๆ ที่ยังตื่นอยู่พวกนี้ ฝันต่อเนื่อง นั่นแหละ เป็นแบบนั้น บางคนก็เผลอหลับไป มืดตึ๊บ อันจั่งซั้น บ่ทันได้แม่นเด้ อันก็ขาดหลับ หลับ มันต้องมีสติตลอด สติรู้สึกตัวอยู่ตลอดเด้ นี่แหละจั่งว่าให้ทุกคนจับจุดอุณาโลมไว้ อย่ามันขาดนะ คนที่เข้าตัวนี้ได้ มันสิเที่ยงทีรีตลอด เที่ยงตลอด บ่หลับ นี่เลยเอิ้นว่ารู้สึกตัวตลอด พวกนี้ ลมเข้าลมออก รู้เข้าไปเรื่อยๆ เรื่อยๆ แม่นผู้ที่เพิ่นเข้าสู่ฌานสี่ หรืออัปปนาสมาธิ เพิ่นก็นั่งเที่ยงทีรีอยู่เด้ เที่ยง แต่ว่าถ้ามันเข้าไปแล้วนี่ มันออกมาแล้วดอก จั่งมาอธิบายภายหลังว่า ร่างกายก็หาย ลมก็หาย หายเบิด อยู่กับความว่าง เป็นผู้มีสติรู้อยู่ในความว่าง นั่นแหละ เฮาสิได้ชิมลางกระแสแห่งพระนิพพานสิเป็นจั่งซั้น ถ้ามันออกมาแล้วปึ๊บนี่ เอ้า ในช่วงที่มันออกมาใหม่ๆ นี่ โอ้ย มันบ่อยากคิด บ่คิดหยังเด้ ทั้งๆ ที่เห็นอยู่นี่แหละ โล่งว่างไปเบิดเลย ทั้งๆ ที่เห็นอยู่นะ ทั้งๆ ที่เห็น ทั้งๆ ที่ได้ยินอยู่ ได้กลิ่น ในเรื่องราวหยังต่างๆ มันบ่คิดปรุงแต่งออกไปเด้ ตอนเริ่มต้นแรกที่ออกมาในชั่วโมงนั้น ในขณะนั้น ในขณะนั้น ในชั่วโมงนั้นนะ นั่นแหละ เพิ่นจั่งว่า ถ้าผู้ใดอยากฮู้รสแห่งพระนิพพาน เข้าไปตัวนี้เบิ่งซะก่อน เฮาสิฮู้รสของมัน เป็นกระแสพระนิพพานก็แม่น นั่นแหละ ไปจั่งซี้ เดี๋ยวนี้เฮาสิเฮ็ดจั่งใด เฮาจั่งสิเอาความรู้สึกทางในนั้นมาอยู่กับทางนอกได้ตลอดกาลทุกเมื่อได้ นี่ หม่องนี้นะ ฟังแล้วเป็นตายาก เพราะว่าเฮาไปคำนวณคำนึงคิดเอาให้มันเป็น มันเลยยาก ถ้าเฮาบ่คำนวณ ถ้าเฮาบ่คาดคะเนก็บ่ยากดอก แต่ว่าเฮ็ดไปเรื่อยๆ เอา อันประเภทนั่งหลับจั่งซี้ นั่งหลับแล้วฝันไป พวกประเภทนิมิตทางนั่ง ส่วนมากสิเป็นจั่งซั้นแหละ เพราะว่ามันบ่ประคองสติเจ้าของให้มันรู้สึกโตอยู่ตลอด รู้สึกโตไปตลอด ตลอด จนเหลือเห็นลมสั้นเข้าสั้นเข้า มันลัดเอาอันนี้ ฮู้ว่าโยก ฮู้ว่าสั่น ก็มีสติรู้อยู่ตลอดว่าร่างกายโยก ร่างกายสั่น ร่างกายคือสิเหาะสิลอย ก็รู้ตลอด แต่ว่าบ่ส่งความคิดออกไป บ่คิดหามัน บ่หาเหตุผลกับมัน มันสิอยู่กับลมอยู่คือเก่านี่ อยู่ไป อยู่ไป แม่นแสงสีเสียงสว่างหรือตุ้มตั้มหยังขึ้นก็ซ่าง มันสิบ่สนใจออกไปคิดหามัน มันสิอยู่กับลมอยู่ตลอดนี่ เนี่ย เลยเอิ้นว่าสตินี่ ตั้งมั่นอยู่ในความสงบเด้นี่ ไปเรื่อยๆ ของมัน แม่นภาพพระพุทธเจ้าเสด็จมาก็ซ่าง ภาพพุทธรูป ภาพหยังมาก็ซ่าง มันสิบ่สนใจ มันอยู่กับลมตลอดเนี่ย นี่แหละ แล้วรวมเข้ามา รวมเข้ามาเลย คำบริกรรมเลยหายไป สติก็รู้อยู่กับลมอีกคือเก่าเด้ จั่งค่อยสั้นเข้า สั้นเข้า ก็อยู่กับลมนี่เด้ บาดมันฟึดไปนี่ หายเบิดเลยบาดนี้ หายเบิด นั่นแหละ กว่าสิถึงตัวนั้นได้ ทุกคนก็ผ่านหลายๆ อย่างเอง แต่ว่าอันนี้บ่ทันได้อัศจรรย์เท่ากับการทรงฌานเด้ ทรงฌานนี่เป็นตาตื่นเต้นกว่าอีก ทรงนี่ คือเฮารักษาอาการปีติไว้ระหว่างกลางหน้าผาก แต่ว่าทั้งๆ ที่เฮาย่างไปหั่นย่างไปนี่เนี่ยนะ แสงสว่างที่มันเห็นได้ ทั้งๆ ที่มืนตานี่นะ บ่แม่นนั่งหลับตาคือเก่าเด้อ อันนี้หังคิดว่าเป็นของจริงคัก นี่ล้วนแล้วแต่เป็นเครื่องอุปสรรค สิ่งที่อุบัติขึ้นมาเป็นอุปสรรค เป็นแนวขัดขวาง บ่ให้เฮามีจิตตั้งมั่น เพราะว่าเฮาสิออกไปคิดกับสิ่งที่เห็น เห็นผีเห็นเปรตย่างมาอีหลีนี่แหล้ว ผู้แล่นก็แล่นอีหลีนี่เด้ เพราะว่าหยัง มันคิด มันออกไปคิด ให้ค่าว่าสิ่งนั้นสิมาฆ่าเฮา มาหลอกเฮา มาขอบุญมั่ง หรือได้ยินเสียงทั้งๆ ที่นั่งธรรมดาอยู่นี่ ทรงอยู่นี่ เสียงโกงเลงโกงเลงน่ะ คือคนย่างมาทางหลัง กวกขากกวกขาก สองคนสามคนแล้วแต่สิว่าไป เป็นเสียงมั่ง เป็นทั้งรูปภาพ เสียงกลิ่นพร้อมก็มี คือจั่งเปรตจั่งซี้ เฮาเดินจงกรมอยู่นี่ มันบ่ได้หลับตาเด้ อันนั้นเดินจงกรมน่ะ มืนตาทรงฌานไปเรื่อยเนี่ย พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ คราวเดียวกกไม้หัก ปั๊วปะลงมา แงกไปเบิ่งพุ้น เปรตห้อยโอนโตนอยู่ แล้วก็ส่งกลิ่นเหม็นออกมา พอแต่เฮามีสติรู้ปึ๊บเข้ามานี่ ก็อยู่ในอาการนี้อย่างเดียว บ่ได้ไปคิดออก มันก็บ่เฮ็ดหยังได้ มันก็อยู่ของมันจั่งซั้น แต่ว่าตัวนั้นจักสิจริงหรือบ่จริง อย่าไปให้ค่าว่าจริงหรือบ่จริง นี่คือวิธีประคอง ประคองเพื่อให้จิตตั้งมั่นนั่นเอง ตั้งมั่นในความสงบ ที่มันบ่สงบเพราะว่ามันไปคิดออก เห็นนั่นเห็นนี่นะ คิดออก เฮ็ดไปเถอะนะว่า เวลามันเข้า ทั้งๆ ที่เดิน มันทั้งเป็นดอกนา เฮ็ดไป เป็นเครื่องทดสอบทดลองเบิดทุกอย่าง ผู้ใดรู้แล้วผู้นั้นสิเข้าใจเองนะ คือหมู่หลวงพี่เพิ่นขึ้นไปนั่นแหละ แสงสว่างที่มันอัน อย่าแยงไป คนนอนหลับอยู่ก็มี อย่าไปแยงไป บ่เอาอัน แสงสว่างทั้งๆ ที่มืนตาให้เฮาเห็นได้นี่ มันเป็นอัศจรรย์กว่านั่งหลับเห็นเด้ เฮาคิดว่ามันเป็นจริงซ้ำเด้ บัดนี้ พุ่งแสงนั่นแสงนี่ สีเขียว สีเหลือง สีแดง ม่วงคราม น้ำเงิน เขียว เหลือง แสดแดง ว่าละแม่นเบิดนั่นแหละ เฮาก็รู้อยู่ แต่ว่าเฮาบ่ให้ค่ามัน บ่ไปใส่ใจกับมันนั่นนะ แต่ว่ารู้อยู่เด้ว่าเป็นแสงสีนั่น สีนั่น สีนั่น แสงนี่แจ้งไปพร้อมเด้ คำว่าแสงนี่ แจ้งเห็นหุงดีๆ นี่แหละ บ่ธรรมดา แม้กระทั่งว่ามีคนย่างออกมากกไม้ มีเบิดเด้ แต่เฮาบ่สนใจให้ค่ามัน ก็บ่เป็นหยัง จิตมันสิค่อยตั้งมั่น ตั้งมั่นเข้า ทีนี้เวลาเฮาไปนั่งปั๊บ สงบเร็ว ฟึบไปโลด ครับ ที่เว้ามานี่บ่แม่นเฮ็ดมื้อเดียวเด้ เฮ็ดหลายมื้ออยู่ เฮ็ดเป็นเดือนเป็นปีมาอยู่หั้นนะ ทุกคนจะต้องผ่านต่างๆ นานาสารพัด เป็นเครื่องทดสอบทดลองอารมณ์ของเจ้าของเองนั่นแหละ ว่าเฮาสิมีความพอใจและบ่พอใจบ่ ถ้าบ่พอใจแสดงผีเปรต อันนั้นนี่มาเป็นตาย้านเด้อ เอิ้นว่าบ่พอใจ ถ้าพอใจเด้ เห็นพระพุทธเจ้า เห็นพระสงฆ์มาแสดงธรรมให้ฟัง โอ้ย มื้อนั้นจะเป็นจั่งซั้นอีก โอ้ย อีหลีเด้ เพิ่นแสดงว่าจั่งซั้น แสดงว่าจั่งซี้ จดบันทึกไว้กองอาญะ นี่ธรรมดาบ่ นั่นแหละ เครื่องทดสอบเฮาเองนั่นแหละ ทุกอย่างก็ดี ผู้ใดฮู้ ผู้ใดเห็นแล้วก็สิเข้าใจ อันที่เว้าออกไปนี่ แล้วเพิ่นก็บ่มาฟังเฮาดอก เพราะเพิ่นมีของอยู่ของเพิ่นแล้ว พวกบ่ทันได้รู้ก็ฟังอยู่หั่นแหละ ฟังไป แล้วเอาไปปฏิบัติตามเด้ จั่งสิเป็นไปได้ คิดเอานี่บ่มีทาง เอาความคิดละความคิดบ่มี มีแต่หยุดคิด มันจั่งสิเป็นไปได้นะ กว่าสิหยุดคิดได้ก็ต้องผ่านสิ่งเหล่านี้แหละ บัดนี้คนก็งงล่ะเนาะ หยุดคิดจั่งใด ความคิดมันเกิดได้เสมอ จะคิดไปมัน จะคิด ความคิดอันใดที่มีอารมณ์และความรู้สึกในความพอใจและบ่พอใจ ความคิดอันนั้นพาเกิด ความคิดอันใดที่บ่มีอารมณ์ความรู้สึกในความพอใจตัวเดียวเนี่ย บ่เกิด พวกนั้น มันก็เป็นของมันจั่งซั้น เพราะมันผุดขึ้นได้ตลอดเวลาอยู่แล้ว เป็นจั่งซั้น นี่พูดถึงหม่องมันสุดโพดนะ พวกเฮาค่อยๆ ฝึกเอาเนาะ เอา สมาทาน สาธุ